220둘. 왜 따라해 양국순 언니. 228. 진짜 시작부터 고슴치만 들고 332. 있네. 뭐 임마. 왜 따라하냐고요 자꾸. 초등학생들 따라하면 안 놀아주기 돼? 힘들고. 안 돼요. 그만 좀 따라해요. 24. 25. 그만해. 이즈 똑바로 앉아. 이즈 왔어. 이즈 안녕. 안녕. 이즈 안녕. 아니 모기 있다 모기. 요즘 뭐뭐야 모기 너무 뒤에 많아. 뒤에 지금 벽 돌려가지고 모기 들어온다. 모기 잡아라. 언니가 공사 집이 왜 책임자잖아요. 모기 있다 모기. 오늘 뭐 할 거냐면 나랑 윤이랑 둘이 방송했을 때 우리 왓츠 인 마이 백 이거 해보고 싶다고 했었거든. 아, What's in my 그래서 왓츠 인 bag? 마이 백을 준비해봤습니다. What's in my bag? 내 그래서 뒤에 세린 있다. 둘이 하려고 했는데 이제 뭐뭐가 또 가방에 뭐 많이 넣고 다니니까 내 게스트로. 백. 저는 What's in my bag? 내 백은 세린. 엥? 제가요? 왜 저래? 자 일단 내 가방을 한번 꺼내보도록 하겠습니다. 꺼내주세요. 내 가방. 와, 예쁜 가방을 들고 다니시네요. 그럼 제- 내 가방은 늘 예쁘지. 안에 벽돌 같은 건 없냐고요? 안에 벽돌이 왜 들었어? 그거 있으면 큰일 나요. 뭐뭐 머리 없어져요. 안에 전기 충격기 들고 있어. 너부터 기절시킬 거야. 어. 조심해요. 제 가방에 든 거를 하나하나 여러분들께 소개해보도록 하겠습니다. Let's go. 일단 맥북. 짠짠. 벽돌. 제 맥북인데요. 저는 이걸로 모든 걸 처리하기 때문에 맥북이 없으면 안 됩니다. 하지만 그러니까 이걸로 저희도 처리합니다. 맨날 맥북 군대 놓고 다니면. 그럼 내 맥북 맨날 놓고 다니고 그리고 항상 여기 와서 아, 혹시 그 맥북 배터리 충전기 있으신 분? 구걸하고 다니잖아요. 충전기 구걸. 맞아요. 근데 이 중에 한 명은 항상 충전기가 있다. 다음 물건 보여드릴게요. 보여주세요. 나와라. 뭘까? 이건 짜잔. 뭐죠? 야, 돔. 자, 발음주의. 야, 동쪽할 때 동 아니고요. 돔. 고척 돔 할 때 돔입니다. 야, 고척돔. 네, 야돔입니다. 야돔. 아, 제 생각에는 세린 언니가 거의 그 호흡의 절반을 이 친구로 하지 않나. 이거 너무 좋아가지고 저는 진짜 코에 이거 맨날 꽂고 다니고요. 아, 맞아요. 진짜 이걸 매일매일 달고 살고 있습니다. 이제 윤희가 좋아할 만한 거 꺼내볼게요. 전혀 기대, 기대가 안 되네. 기대. 짠. 저게 뭐야? 뭐예요? 립. 어머. 립인데 어머, 왜 이렇게 커? 헤라 란제리 컬러. 언니 란제리는 이런 색깔인가요? 아 이게 약간 팥죽 색깔? 상했어요. 팥죽이에요? 이게 약간 색깔. 얼마나 오랫동안 쓰고 다녔으면 그렇게 상해버렸을까나? 아무튼 제가 좋아하는 어. 립 컬러인데요. 이게 내가 봤을 땐 웜톤, 쿨톤, 뉴트럴 톤 안 타고 다 두루두루 잘 탈 오. 만한 컬러라고 저는 생각하고 있습니다. 추천템? 그래서 추천하려고 갖고 왔어요. 와. 음. 자, 다음 거. 궁금해요. 총을 들고 다니시는군요. 이게 뭐야? 누구를 쏠라고? 이거 드라이기인데요. 제가 드라이기 왜 갖고 다니냐면 언니! 아니, 너무 웃기다. 남의 집 가가지고 샴푸하고 그럼 그걸로 드라이기 하려고 그러죠 지금. 그러니까. 잘 안 마르면 스트레스 받는데 아. 꼭 바람 약한 드라이기를 쓰는 아니, 그러니까 이거를 언니가 평소에 들고 다닌다는 건 샴푸는 이제 유목민처럼 남의 집 맞아요. 가가지고 복순이 하려고 집 하지. 한 번, 아윤이 집 정말. 한 번. 절대 문 안 열어줘야겠다 어. 평생을. 아 좋다. 내가 봤을 땐 조만간 여기 복순이 집 화장실에서 또 세면대에서 머리 감고 있을 것 같아요. 세면대에서는 앞머리만 감아요. 이야. 내가 그걸 저번에 봤거든. 목격을 했거든. 아, 목격했어? 앞머리만 감는 거. 아, 나도 근데 종종 목격합니다. 아무튼 이렇게 내 가방은 끝이고요. 언니 그럼 오늘 가방 안 가져왔는데 소개하고 싶은 꿀템 없어요? 아 오늘은 안 가져왔는데 소개하고 싶은 거? 언니 약간 스틱 향수. 아 맞아. 저 스틱 향수 꼭 가지고 다니고요. 그리고 언니 그 약간 모낭염 날 것 같은 메이크업 브러쉬. 아, 나 그거 보고 진짜 충격. 아니, 메이크업을 막 하고 있는데 갑자기 브러쉬 통이 있어요. 그걸 딱 열었는데 뭔가 아니 갈색깔 브러쉬가 게. 깨져가지고 그게 어떤 느낌이냐 무슨 이집트 피라미드 그 안에서 무슨 발굴해낸 것처럼 막 흑빛이야 막 브러쉬가. 좀 빨아서 써요. 아니야 새 거 사주자. 그래 사줘. 어. 아무튼 네, 그렇습니다. 좋아요. 다음 그래, 그래 윤희 소개. 윤희. 윤희. 나는 사실 미니멀한 느낌이라 맞아. 조그마한 가방을 되게 선호하는데 오늘은 오늘은 What's in my bag을 한다고 하니까 괜히 완전 큰 가방을 가져와야 될 것 같아가지고 꺼내봐. 야 너무 큰 거. 야 너무 큰 거 아니야? 뭐 백패킹 가는 거 아니야 이 정도면? 야야야. 근데 이 가방 아는 사람 있어요? 꿈을 꾸는 자들이 매는 가방이죠. 요즘 뭐? 핫템인데 그 다들 스팽글 엄청 많은 맞아 그 핑크색도 있고. 이거 완전 인스타템인데 언니들은 모르네. 그럼 내 거. 안 돼. 둘 셋. 얍.
뭐야? 거꾸로 되어 있어. 짜잔. 아, 야 이거 저거 진짜 근데 너무 귀엽다. 이거 예. 진짜 맨날 갖고 다녀. 핀이 하나밖에 없나 봐. 아니 핀 진짜 많아요. 그리고 안 뜯은 것도 있는데. 그럼 아, 언니들은 뭔가 왜 안 줘? 저만 하고 싶어요. 언니가 따라하잖아요. 이번에 양보수 언니가 자꾸 따라해서요. 최근에 여기 계속 꽂고 다니는 아 거예요. 맞아. 난 처벌할 너도 것 같아. 갑자기 핀 꽂고 다니더라. 저는 이마에 여드름 나기 싫어서 핀 꽂고 다니는 거고. 그래요? 제가 앞머리가 있으니까요. 자, 핫. 뭐야? 아, 쿠션. 쿠션. 쿠션 한번 팡팡 팔아봐라 쿠션. 팡팡팡 쿠션. 열어주세요. 어머, 아 좋은데 거 쓰시네. 좋은데 거 쓰시네. 근데 갖고 야, 싶죠. 왜 이렇게 핑크 공주야? 왜 이렇게 진짜. 핑크가 많아? 나 핑크 공주라서요. 쿠션 예쁘다. 그렇죠. 이거 아마 한정판일 거예요. 나 줘. 진짜. 오. 싫어요. 언니가 샀었어야. 딴 거, 딴 거. 할게요. 또 핑크 나오는 거 아니야? 표정 보세요. 야, 표정 귀엽다. 아, 또 핑크, 또 핑크. 또 핑크. 야, 너 가방에 일부러 분홍색만 담았지? 또 핑크라뇨. 이거 내가 진짜 잘 쓰고 있는 입술. 지금 색깔이랑 비슷해요. 진짜 다 핑크네. 야, 이 다음 거 핑크면 내가 인정해줄게. 해봐요. 하! 이거 뭐예요? 마이크. 아, 헤어스프레이인가요? 야, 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 역시 아니, 가수다. 내가 지금 앞머리가 완전 안 흔들리잖아요. 응. 그 비법이에요. 이렇게 어디 한번 흔들어봐요. 안 흔들- 오. 단단하게 고정하기 위해서. 완전 구웠네. 완전 딱딱하게. 바삭바삭하겠어. 어우, 아우, 만지지 마세요. 바삭바삭. 사고로 머리란 찰랑찰랑해야지. 그게 찰랑거리는 거라고요? 언니, 찰랑. 찰랑하면 찰랑. 나지. 언니 찰랑하면 나지. 봐요. 찰랑. 봐요. 다들 집중. 찰랑하면 나지. 나봐. 나봐. 드물드물. 이 정도는 돼야 찰랑이라고 할 수 너는 있지. 부시시지. 아니, 그거 약간 무당 같은데? 페스티벌이에요. 무당 아닙니다. 진짜 찰랑 이거지. 이제 머머스 백. 자, 저 아, 저거 립밤 맨날- 아니야? 맞아, 맨날 맞아. 바르는 딱풀 아니야? 딱풀? 저거 진짜 나 그 립밤이 너무 커가지고. 이거 진짜 좋아요. 아, 근데 사실 제가 이 색깔 말고 흰색이랑 검정색도 있거든요. 검정색이 전 제일 좋은 것 같고. 그거마다 달라? 색깔마다? 아, 얘는 민트 향이거든요. 바르면 약간 화한 느낌이 있고. 아니, 썸번 진짜 웃긴 게 뭘 하나 사면은 꼭 색깔별로 사. 그 스탠리 텀블러 있잖아요. 너 4개 있댔나? 4개? 아, 더 있어요. 저기. 근데 왜 맨날 똑같은 것만 들고 다녀요? 아니야, 얘 노란색도 있고 막 보라색도 그 나는 그래. 아니 요즘 똑같은 것만 들고 다녀요. 아니, 그거는 뭐냐면 한 번 들 때 5일씩은 써요. 어. 그게 왜냐면 아깝잖아요. 뭐가? 설거지하기가. 더러워. 더러워. 아니, 그러니까 양쪽 다 그런- 더러워. 너 어떻게 식중독 해야 될지. 걸리는 거 아니야? 아니 세제를 너무 막 쓰면 환경 오염이 일어날 수 있고 그런 스테인리스 제품에서 물만 먹으니까 아, 댓글에 아, 왜 저래? 아 왜 저래? 그러다 물 떼낀다. 물 떼낄 정도는 아니에요. 물 떼낄 정도는 아니야. 아, 하루에 한 번 꼭 써야 돼? 알았어요. 저 모낭염대 식중독. 아 진짜 둘 다 왜 이렇게 더러워 미치겠네. 야, 니도 들어? 그럼 딴 것도 뭐 네. 들었어? 샷. 나도 맥주. 아, 나 따라하지 마. 둘 다 맥주 중간에서 나는 뭔데? 난 이거 부채로도 써요. 이렇게. 맥북을 부채로. 덥다. 이제 평소에 저희가 이제 대기하거나 할 때 일을 해야 되잖아요. 뭐 한대요? 네가 지루하다, 정말. 언니의 노고를 아니? 몰라요. 넘어갈게요. 다음. 자, 넘어가요. 이것은 뭐야, 이게? 팝콘이야? 저의 단백질 쉐이크. 아. 이거 혹시 드셔보셨어요? 이거 맛있어요. 저 이거 집에 많거든요. 궁금하면 하나 갖다 줄까? 나 하나. 오케이. 왜 언니 아싸. 혼자만 먹어요? 아니, 너 갖다 줄까? 진짜 치사하다. 아싸. 기분이 팍 상했어. 아싸, 그냥 그럼 나 팍. 2개. 나 야, 잠깐만. 팍 상했어. 팍. 머리핀이 너무 많은데 뭐 언니 줄 건 팍상했어, 팍. 없다는. 시기. 머리핀 줄게요. 내가 쓰던 거 줄게요, 언니. 그래, 쓰던 거라도 줘봐. 나도 먹던 거 줄 테니까. 좋다. 다음 물건. 사란. 그 말랑이다. 해파리. 아, 요즘 저런 거를 진짜 많이 다 갖고 놀더라. 나 좋아. 이거 진짜 좋아요. 근데 스트레스볼 같은 거 만져보셨어요? 나 저런 거 좋아해요. 그래, 이런 거 진짜로 만지고 있으면 좀 힐링이 돼요. 나 이렇게 쫙쫙 늘어나는 게 좋아. 그러면은 그 언니도 하이디라우. 하이디라우 아르켈점 가서 한번 퍼포먼스 보여주심이. 근데 요즘 저거를 왜 이렇게 너? 좋아하는 거예요? 사람들 자리마다 하나씩 다 있던데. 약간 마음 불안할 때 본인도 이렇게 앉아있을 때 손 가만히 못 두시잖아요. 막 이렇게 나 다리 자꾸. 떨잖아요, 언니. 그래서 저도 근데 물건 가져온 건 이게 다예요.
썸머집에 카메라 진짜 많아. 아 맞아요. 전자제품을 너무 좋아해서 카메라 같은 거 이런 거 되게 좋아해요. 썸머집은 기계. 여기인데요? 그러니까 여기 카메라 진짜 많다. 근데 원래 카메라가 이쪽에 있었는데 그 세린 언니가 저번에 화난다고 벽 부숴가지고 카메라가 다 뒤로 떨어져서 언니 빨리 사줘야겠다. 오 그거 빈티지여서 다시 구하기도 힘든데. 그래, 조만간 동묘 가. 동료 언제 갈 건데요? 전화해. 뭐를? 언제든. 안 받았다면서요 받을 어제? 거면서 어제도 안 받았잖아요. 어제도 안 받았다 이즈. 나 진짜 짜증나. 저 송곳니 갈아주세요. 무서워 죽겠어요. 진짜. 송곳니 갈아야겠다. 이선 치와. 매미 들어오겠다래. 여기 매미 들어오는 게 아니고 그냥 오만 때만 벌레는 다 들어올 아니 것 같은데? 곰도 들어올 수 있어요. 그러면 아니 봐봐요 세린도 들어왔는데 뭐가 못 들어오겠어요? 무슨 말이야? 너말 똑바로 해. 오 멋있다 내 다리. 뭐가 멋있어? 미음? 멋이 뭔지 야 모르는 거 미음이긴 해. 나 내볼래. 근데 내가 보기엔 요 집 좀 이따가 조만간 미음. 무너질 것 같아. 언니 우리 미음 트리오 하자. 미음. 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 시옷. 지읒. 세모. 세모. 세모 멋진데? 세모 멋지다. 초딩이시냐고요? 할 거 다 해놓고서 언니 뭘 초딩이라고 해요. 세린 들어오면 물건이 사라지고 샴푸 용량이 줄여둠. 저 샴푸 그 정도로 많이 안 쓰고 저 단발이어가지고 한 번만 펌핑하면 되거든요. 팍. 2번 펌핑하고 반만 쓰고 반은 그냥 버리는 거 아니에요? 아니야. 환경. 샴푸 한 번. 환경을 생각해. 한 번 쓸 거야. 언니가 그렇게 환경을 많이 생각했어요? 너 완전 에코걸이잖아. 너 머리 자주 안 감잖아. 진짜 철훈이 같다. 아 우리 그럼 아니, 에코즈네. 나는 아니, 아이오니를 이건 말할 에코즈네. 가치가 없고 우리 3명 다 똑같아요. 내가 보기엔. 그러니까 우리 에코즈네. 에코즈다 에코즈. 야 우리 조한명생 나왔다. 에코즈. 우리 에코즈다, 에코즈. 지구야 사랑해. 에코즈. 댓글에 뭐뭐야 근데 진짜 텀블러는 씻어라. 아 왜냐면 아플 수 있어서 걱정한다 지금. 그래서 언니 아픈 거 아니야? 아니야. 머리가 새하얘졌네. 그래서 축축 처지고 막 그러는 거 아니야? 아니야. 축 처진 게 아니라 그냥 키가 작은 거야. 아 맞아. 아니. 조심해. 저희 집은 오신다면 조신하게 계셔주세요. 그러면은 각자 집 그 스포를 살짝 해주세요. 저희 집은 딱 저다워요. 그럼 자기 집이 자기 집답지 뭐 답겠어? 아니 너 그거 알아? 무조건 싸울 수 있는 말투? 배고파? 그럼 고프지 안 고프겠냐? 구름아 그 방송 하나만 잡아줄래? 그 금쪽 같은 내 새끼라는 방송 있는 것 같던데 거기 딱 내보내기 좋은 아니다 나 그 거기 나갈까? 그 개훌륭. 아 세상에 나쁜 개는 없다. 세상에 나쁜 고슴도치는 없다. 세나고. 세나고에 나가면 되겠다. 야 세나고 해야겠다 너. 너가 그때 언니 거기, 죄송해요 이거- 했잖아? 그럼 세나고 이딴 데 안 나왔어. 그리고 그거 해야 돼 이제 좀 조금 뭐라 하려면 와우 다시 발사! 기선제압을 해야 돼. 집에 갈게. 세나고. 저 송곳니만 갈아버리면은 우리가 싸워서 이길 가능성이 있을 것 같아. 그러니까. 얘 잘 때 살짝 몰래 갈아볼까요? 하루에 한 0.01mm씩만 갈아도. 나 잘 돼 과연 갈 수 있을까? 둘 다? 나 윙크했다. 오, 너 윙크 늘었다. 오, 너 윙크 되네? 윙크 잘하는데? 마우스피스 끼우다가 마우스피스가 뚫려요. 나 그 광고 보고 산 템 중에 마우스피스 있어요. 마우스피스를 왜 샀어? 여기 입에 이렇게 팔자주름이 지는 게 입 안에 근육이 굳어서 그렇다. 그래서 그 근육을 스트레칭 시켜줄 수 있는 그런 마우스피스가 있대요. 진짜 쓸데없는 거 야 많이 너 산다. 허위 광고에 다 속은 거야. 에코즈 하기엔 너무 많이 산다고. 나는 아니야. 난 아니야. 야, 썸머야 뭐 사러 갈 시간이다. 아씨, 나 지금 택배 왔나 봐. 언니 사진 빨리 가야 돼. 우리 셀카 찍자. 아, 셀카 찍어요? 셀까? 하나, 둘, 셋. 야 나 벽만 부서진 줄 알았더니 창문도 부서. 언니 천장도 부서져 있네? 천장도 부셨잖아요 언니가. 본인이 부순 걸 근데 기억 이거 못하네. 컨테이너 박스 아니야? 아니 여기 트루먼쇼라니까? 그만해. 어쩐지 오늘 PPL이 많더라니. 트루먼 쇼였네 오늘 이거. 아니에요 여러분 이거 다 꿈이에요. 이거 오늘 멜라토닌 먹고 꾸는 꿈. 오늘도 즐거웠어요. 오늘도 즐거웠어요. 안녕.